오늘 화이팅을 해봅시다. 인건비가 워낙에 비싸서 좀 고급이용인데 막 이런 데 갖다 써도 되는 겁니까? 할멈이 왜 이렇게 안 되냐? 제가 일당을 받고 돈을 벌러 왔습니다. 남편의 일을 도와주러. 네, 오늘 부부가 같이 박물관 일을 한번 해보도록 하겠습니다. 근데 진짜 하다 말고 근데 이걸 왜 하는 거지? 여기 도장하고 여기다 이제 전시만 우리 전시하잖아. 우리 깨끗이 정리를 해놔야 전시를 하니까는 다 저걸 해놔야지. 인건비가 워낙에 비싸서 새로운 인력을 하나 양성하려고 저희 와이프가 될 것 같습니다. 근데 저 좀 고급이용인데 막 이런 데 갖다 써도 되는 겁니까? 이제 그 다른 곳에서는 공부 인력이 이 산업 현장에서는 아직 먼지 뭔지. 또 양성하는 과정입니다. 아, 그럽니까? 그래서 공급 인력으로 또 이 바닥에서 저희 공급 인력으로 좀 만들어 드리겠습니다. 아니? 그 정도는 아니야. 어머? 그때는 그냥 하지 않았어? 근데 좀 뻑뻑해. 그래서 이거 이렇게 있잖아. 그러면 이렇게 바른 다음에 까진 데 있잖아. 이런 데 까진 데는 메꿔줘야 돼. 그 다음에 한 번 긁어주면 돼. 메꿔주고 긁어주고 이렇게. 왜 벌써 하고 있지? 미리 다 했지. 아, 진짜? 짠. 오늘은 벽에다가 페인트 작업을 할 겁니다. 네, 여기 공간을 다 칠할 거여서 시간이 조금 걸릴 것 같긴 하지만 안 걸려? 안 걸린다고? 어젯밤 퇴근된 거야. 아, 그래? 아, 오늘도 열일 한번 해보겠습니다. 이거 몇 번 하다가 어깨 빠졌어. 그치.
요즘 참 애기들 거 많이 만듭니다. 침대 만드는 중. 이번 행사의 컨셉은 어린이 책 읽는 박물관입니다. 우리 책 읽을 때 또 침대에서 엎드려 보는 거 좋아하잖아요. 그래서 침대를 만들었습니다. 네, 한번 설치를 해볼게요. 벤치에서 만들었어요. 로스테이트에서 만들었습니다. 뭘 하고 있는 거죠? 뭐 할 게 엄청 많은데요? 어떻게 딱 도움이 필요한 시기에 그림같이 이렇게 있죠 그냥. 내가? 응. 내 또 촉이 있지. 약간 용병인데 용병. 그럼 나 용병이지. 감으로 하는 거지 뭐. 감이지. 모든 예술은 감이야. 감이 아직 오지 않았어. 결과물은 중요하다. 괜찮아. 감이 안 돼. 감이 왔어? 그새 또 감이 왔어. 이제 왔어?